มื้อนี้ก็สิพามาเบิ่งอันอ้อยที่ปลูกมื้อนั้น มันแทงหน่อไป แปลงเทิงนี่ แปลงข้างล่างเฮาก็แล้ว หว่างมื้อวันที่ 5 มื้อลอยกระทงนั่นเด้ บัดนี้แปลงนี่ปลูกก่อนนั่นประมาณอาทิตย์หนึ่ง อาทิตย์กว่าๆ เนี่ยนะ มันสิแตกตาแตกฮากไป เดี๋ยวสิเอาคนมาให้เบิ่ง แตกตาแล้ว แตกตา โอ้ แตกหน่อ แตกหน่อ หน่อมันหัก หน่อหักนี่ เดี๋ยวมันก็ป่งขึ้นใหม่ ตัวนี้ได้สอง นี่หน่อนี่กำลังแทงหน่อแล้ว แทงหน่อแล้ว เออ อันนี้กำลังแตกขึ้นนี่ กำลังตะเปาะขึ้น เพราะว่ามันอ้อยตอ 4 แล้ว เอามาปลูกนี่ เขาเอิ้นว่าอ้อยแก่ แต่ว่าเฮาคันบ่เอามาปลูก มันก็ เฮาสิได้รื้อปลูกใหม่ ก็ต้องจำเป็นก็ต้องเอามาปลูก เพื่อมันสิเพิ่ม ประหยัดค่าใช้จ่ายเฮาอีก นี่มันแตกแล้ว เอาให้เบิ่ง ได้อาทิตย์กว่าๆ เด้นะ ปลูกเนี่ย พออันหน่อมันหักจังซี่ เดี๋ยวพอมันก็ป่งขึ้นคือเก่า ป่งขึ้นพอได้เพียงอันค่าศอก เพียงเครื่องแข้งเฮานี่ เดี๋ยวมันก็สิแตกหน่ออยู่เหง้ามันอีก ขึ้นมาอีกเด้ พันธุ์นี่ พันธุ์ขอนแก่น 3 นะ นี่ขอนแก่น 3 พันธุ์เนี่ย ตานี่หัก หน่อนี่หัก หน่อนี่กำลังแตกขึ้น ท่อนนี้เฮาได้สาม ท่อนนี้เฮาได้สามหน่อ โอ้ ได้สี่ ได้สี่ นี่ อันหน่อที่สี่กำลังแตกขึ้นคือกันเนี่ย นี่นะ เริ่มเจาะเกาะขึ้นน่ะ นี่แสดงว่าเฮาได้เบิดทั้งสี่ เกิดเบิดทั้งสี่ข้อ ระยะการตัดของเครื่องอันปลูกอ้อย มันสิพอดีกันเบิด ระยะ 40 เซนเนี่ย มันตัดเนี่ย ระยะ 40 เซน 40 เซนมันสิตัด ความห่างของร่องก็ประมาณเมตร 50 ความห่างของร่องเนี่ย มันบ่ได้ออกมาตั้งแต่มื้อวันที่ พอเฮาปลูกแล้ววันที่ 5 ฝนก็ตกมาบ่เซาเนาะ วันที่ 6 วันที่ 7 เออ เตรียม ก็เลยไปเฮ็ดอันแนวอันนั่นเนี่ย ไอ้เครื่องพ่นยานั่น ก็เฮ็ดแล้วพอดี เฮ็ดแล้วพอดีก็เลย กับเตรียมสิออกมาแล้ว ฝนตกมาพอดีก็เลยบ่ได้ออกมา มื้อนี้ก็ทรงอันเห็นแดดแหน่ก็เลยว่าก็สิออกไปเบิ่งไฮ่กันนะซั่นดอก มาก็ได้ผลดี ดีใจ แสดงว่าคันมันเกิดจังซี่แล้ว บ่ขาดทุน ปลูกอ้อย บ่ขาดทุน เฮาสิลงทุนอันอื่นนี่ ก็มีอัตราเสี่ยงเด้ เฮาลงทุนเฮ็ดอ้อยนี่ ก็อัตราเสี่ยงนี่ก็น้อย คันเฮาขึ้นน้ำได้ก็บ่มีอัตราเสี่ยง คันสมมุติว่าฝนบ่ตก เฮาก็ขึ้นน้ำแล้ว เพราะว่าน้ำเฮามีเด้ น้ำเฮามีเตรียมพร้อม ปอนนั่น เขาเอิ้นปอน 6 สลึง ปอน 6 สลึงเนี่ยก็คือ เฮาปอนลงไป พออ้อยมันสิเบิดลำ เหลือประมาณหัวเข่าหรือแขนหนึ่ง เฮาก็จับลำใหม่มาปอนอีก จับลำใหม่มาปอน ให้ว่าเซาอยู่บ่เซา ซุมเซาเนี่ย โอ้ ดี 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 พุ้น โอ้ เห็นทางภูพุ้นก็เห็นขี้ฟ้าลอยต่ำละ ฟ้าลอยต่ำ เอา สิเอาอันนี้ไปฝังก่อนเด้อ เนี่ย ฮากมันสิแห้ง เนี่ย นี่ดี ดี ดี ดีที่สุดแล้วเนี่ย โอ้ ดี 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 บ่ขาดทุน บ่ขาดทุน ดีใจนำเด้อพี่น้องเด้อ ดีใจนำ ดีใจนำ